น้องสเปียสันนี่มีสเปียสันดักปีกเนี้ยคู่เตียงมวยมาได้ท่ามวยบ่าตามชื่อมาตามคู่จังก็วิมีตามชื่อโตตุ้งฉลาดนะมีนจุ่มในดังเอาไว้มวยปัดประกันเนี่ยมีนจะสากซะโดยสมพุทธปวดตุ้งฉลาดជម្រាបសួរលោកលោកស្រីទូរទស្សនិកជនជាទីគោរពនិងជាទីមេត្រីសូមស្វាគមន៍លោកអ្នកជាថ្មីនៅក្នុងកម្មវិធីសុភាសិតនិងជីវិតតាមពេលវេលានិងម៉ោងដដែលនៅក្នុងកម្មវិធីនេះលោកអ្នកតែងតែបានទស្សនាហើយបានស្វែងយល់ទាក់ទងទៅនឹងខ្លឹមសារនៃសុភាសិតរបស់ខ្មែរយើងដែលមានការអញ្ជើញចូលរួមបកស្រាយពីសំណាក់វិក្កមកិត្តិយសដែលតែងតែផ្ដល់កិត្តិយសចូលរួមនៅក្នុងកម្មវិធីយើងខ្ញុំហើយតែងតែជើញមកពីស្ថាប័នផ្សេងៗនៅក្នុងសប្ដាហ៍នេះក្រុមការងារនៃកម្មវិធីសុភាសិតនិងជីវិតក៏បានធ្វើដំណើរមកដល់វិទ្យាល័យខុនសែនឈូកដែលស្ថិតនៅក្នុងស្រុកឈូកខេត្តកំពតចាស់ហើយបានការផ្ដល់កិត្តិយសពីសំណាក់លោកគ្រូដែលបង្រៀននៅក្នុងវិទ្យាល័យនេះដើម្បីធ្វើការបកស្រាយនឹងសុភាសិតចាដូច្នេះសូមអញ្ជើញលោកអ្នកជួបជាមួយនឹងវត្តមានរបស់លោកគ្រូនៅក្នុងពេលនេះចាចាជម្រាបសួរលោកគ្រូចាជម្រាបសួរលោកគ្រូសុខសប្បាយលោកគ្រូសុខសប្បាយចាអរគុណណាស់អញ្ចឹងសូមអញ្ជើញឲ្យលោកគ្រូជួយណែនាំខ្លួនម្នាក់ម្ដងជូនទស្សនិកជនរបស់យើងសូមអញ្ជើញបាទបាទបាទខ្ញុំបានឈ្មោះព្រះសវណ្ណរាជាសាស្ត្រាចារ្យបម្រើការនៅវិទ្យាល័យហ៊ុនសែនឈូកមុខវិជ្ជាអក្សរសាស្ត្រខ្មែរចាអរគុណលោកគ្រូសវណ្ណរាខ្ញុំបាទឈ្មោះជេងធីគឺជាសាស្ត្រាចារ្យអក្សរសាស្ត្រខ្មែរនៅវិទ្យាល័យហ៊ុនសែនឈូកស្រុកឈូកខេត្តកំពតចាចាអរគុណច្រើនលោកគ្រូចាសូមជើញលោកគ្រូខ្ញុំបាទឈ្មោះព្រំវិសាលជាសាស្ត្រាចារ្យផ្នែកអក្សរសាស្ត្រខ្មែរនៅវិទ្យាល័យហ៊ុនសែនឈូកចាអរគុណអរគុណលោកគ្រូសូមជើញលោកគ្រូបាទខ្ញុំបាទឈ្មោះលេវស៊ីនឿនជាគ្រូបង្រៀនផ្នែកអក្សរសាស្ត្រខ្មែរនៅសាលាវិទ្យាល័យហ៊ុនសែនឈូកស្រុកឈូកក្នុងខេត្តកំពតចាអរគុណអរគុណច្រើនលោកគ្រូចឹងសូមលោកគ្រូជួយជំរាបជូនថាសភាសិតដែលយើងនឹងលើកយកមកធ្វើការបកស្រាយក្នុងថ្ងៃនេះពោលយ៉ាងម៉េចដែរលោកគ្រូបាទថ្ងៃនេះខ្ញុំបាទសូមលើកសភាសិតមួយដែលពោលថាអ្នកសាប្រុសខ្យល់ទទួលផលជាទុសង្គរាចាបាទជាបឋមខ្ញុំសូមបកអត្ថានរូបតាមន័យថានៃចំបាទខ្យល់គឺជាប្រភេទបាតុភូតធម្មជាតិបាទវាតែងតែកើតឡើងដោយគ្មានណាបង្កើតនោះទេវាកើតឡើងដោយឯងឯងបាទហើយខ្យល់នេះគឺវាពួតផ្សំគ្នាបានច្រើនក៏បង្កើតបានជាព្យុះសង្ឃសង្គរាហើយព្យុះសង្គរានេះគឺវាធ្វើឲ្យបំផ្លាញណាផ្ទះសំបែងបំផ្លាញរុក្ខជាតិឬក៏ផ្សេងអាយុជីវិតក៏សឹងតែមានអញ្ចឹងកាលណាគេឮថាព្យុះសង្គរានោះគឺគេមានការខ្លាចរអាខ្លាំងណាស់បាទតែងតែមានការភ័យព្រួយតែងតែមានការបារម្ភហើយជួសសង្គ្រាមនេះគឺធ្វើឲ្យប៉ះពាល់ដល់ហេដ្ឋារចនាសម្ព័ន្ធសង្គមយើងយ៉ាងច្រើនសន្ធឹងសន្ធាប់បាទនឹងប៉ះពាល់ខ្លាំងមួយទៀតខ្ញុំសូមបកនៃធៀបម្ដងគឺខ្យល់សំដៅទៅលើអំពើដែលមនុស្សយើងបានធ្វើសាព្រោះបាទឧទាហរណ៍ថាយើងធ្វើអំពើអ្វីមួយគឺយើងនឹងទទួលនៅអំពើនោះឧទាហរណ៍ថានៅក្នុងសង្គមគួសារមួយបាទយើងប្រព្រឹត្តនៅអំពើឆក់ផ្លន់ចោលួចណាបាទអញ្ចឹងអំពើនោះគឺយើងជាអ្នកទទួលមានអ្នកទទួលទេអញ្ចឹងត្រូវទៅជាប់គុកជាប់ខ្នោះជាប់ច្រវាក់បាទដោយសារតែអំពើរបស់ខ្លួនបាទមួយទៀតឧទាហរណ៍ថាក្នុងការសិក្សារបស់សិស្សបាទក្នុងសិស្សសាលាគាត់អត់ប្រឹងប្រែងរៀនសូត្រអីទេបាទគាត់គិតតែលេងគឺគាត់មិនបានខិតខំប្រឹងប្រែងរៀនសូត្រអញ្ចឹងលទ្ធផលនៃអំពើរបស់គាត់ហ្នឹងគឺគាត់មិនបានទទួលផលល្អទេចំណាត់ថ្នាក់អត់ល្អប្រឡងធ្លាក់បាទធ្វើឲ្យគាត់ហ្នឹងជួបប្រទះនូវបញ្ហាដោយសារតែអំពើរបស់គាត់បាទអញ្ចឹងសុភាសិតហ្នឹងចង់អប់រំទូន្មានយើងថាឲ្យធ្វើយ៉ាងណាទៅពិចារណាទៅលើអំពើរបស់យើងកាលណាអំពើអាក្រក់នាំមកនៅផលអាក្រក់អំពើល្អនាំមកនៅផលល្អណាអញ្ចឹងអ្នកដែលដាំស្វាយប្រកបមកផ្លែមកជាស្វាយអ្នកដែលដាំក្រូចគឺផ្លែមកប្រកបជាក្រូចមិនអាចដាំស្វាយផ្លែទៅជាក្រូចទេអញ្ចឹងអំពើរបស់មនុស្សដែលអាក្រក់ហ្នឹងគឺទទួលផលជាព្យុះសង្គ្រាមបានន័យថាធ្វើឲ្យយើងនឹងមិនទទួលបាននៅផលល្អទេបានន័យថាវិនាសសាបសូន
ดูจีบจุดแต่งพลายเฮท่าราชนาสมบูรณ์บอสกรมจังได้มาสมัยบ้างจ้าเอาคนจานจังบอสไรจีกระต้อนจุนตะลุกบ่าชมพู่กำลังจะบอกยังมาชมบ้านยูทาจีกาสลบสลายมากคือยายจอมตัวคือการนำมนุษย์เยื่อบานประพฤติอำเภอไว้คือหนึ่งตัวพอลเพลียมเพลียมก่อสร้างอำเภอกระคือยังตัวบานพอลกระก่อสร้างอำเภอล้อคือตัวบานพอลบ่าเจสได้โดยลูกคู่กบานมีนาใส่ยังบอกไว้ท่าบ่อเนี่ยบ่าประพฤติอำเภอเปลี่ยวว่าใส่จอลุยจอเฉาะเฉาะพร้อมตีมพอดกัดจอบกบบ่าใส่เชื้อเรียนตีมพอดกัดบลองทะเลจังบ่าวปีนาคอมเรียนปลองจอบเนี่ยได้ประพฤติอำเภอล้อบานอำเภอล้อไอ้ขนมสถาบันมุ้ยบักกาหน้าบักเมียนเนี่ยบักกอบจุกกอบเพียงอ้อยแอลบ่าหรือกอบบักกาจีปะปุบักกาเทวจีจอลนะปากกามไอ้เซมเซนุ่ยเทวปะปอลดอลถนัดดักนอมก็โดยจีปะปอลได้เนี่ยเซมเซนที่ได้คะแนนอัดมีกับหอกบ่าโดยเฉพาะมุ่นหนึ่งยืนเทวไอ้มุ้ยยืนกอบใบกูไปชานะบานดัดลำสั้นผู้ท้าตรงเวอร์บ่อยยืนบักกาหน้าบักยืนเทวเต้บอสันยืดเฟอร์เต้าไม่ดีคนแรกบอสันยืดกาเฟอร์เราเฮียงเขาไปไอ้ปะปอดมันทำแต่ครูนยืงเต้ดอกครูซาเยื้องดอกหยืดมันยื้งหนึ่งกระโดดยืดปะปอดสังคมจิตยังมูลพองได้มาบ่าสมอคุณมาจ้าอคุณอคุณจราลูกูจังสมจูนเตยลูกูจิตต่อจ้าจมพุสพิสัตเนศับตรุษชอลตัวตัวพอลชุบสังเกตินี่ลูกูให้ลูกูกอดบานบอสไลฟ์ฟอกไม้ฟอนทาช่องจองบันทันแต่เต้นเลยเปียกป้อนหนึ่งการสาบปลุกชอลสาบปลุกยังชอลตะบงไล่วีควานาชอลทำอะไรอ่ะบนใต้บนเส้นยังสาบปลุกบนดอกวีเตะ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 เนี้ยวีหนึ่งคลายเตะจิบชูนะดูชีมเปอร์อากรนะได้มนุษย์บานเทอร์มันตะบงเตะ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 เนี้ยบนใต้วีอากรดอกดาตึวีคลายเตะชีมเปอร์ทมมุ้ยได้วีปะปอแต่ดอกภายในสังคมนะสังคมแต่มูลอุติห้อยังเป็นเมื่อสถานที่จะแสดงเปียกป้อนหนึ่งทางไม่ชอบทางตีหอทางสะชิบนะกอดนอมคณีจังกอดเพิ่มชุบเพิ่มฟิ้งนะกอดอดอาการมากรนะจงการตึกการอดอาบอกกอดพี่อันมีนหัดพออะไรมุ้ยจังกอดเจ้าเพิ่มการมากรอ่อยการมากรช่วยเชื่อมช่วยบอลปาตกรรมจงปาตกรรมไรบัดซึ่งชีตาบัดดองพี่ดองไอ้คือวีผมตอนเจ้าจีปัญหาปนตายบัดซึ่งชีวีจราดองตึวิการจุดปัญหาล่างที่ปวดแทนทางกดกดเนี่ยสิแบบใครบอกกรรมกรนะจังกดคอมเธอการงี้ดำใบกรรมกรนั่งกดโยธาอ๋อกดขัดคอมขนาดไหนดำใบกดปนใต้จุดก้ากรรมกรคลาดกดให้แต่การเรียนสูตรบอกกดบานติดตู้จังการกัดกูบอกกดนั่งวิอดบานเชื่อเชื่อจังหายกดเชื่อแต่ชื่อเกย์โคสนาตึกดชื่อตามเกย์ชื่อจอลังจอลังวิปะปอหลักโลนไออย่างที่หอแทนทางประเทศสหชีพเป็นยังไงกอดเจียบโอ้ยปฏิกรรมตอนนี้ปฏิกรรมตอนนู้นอยู่ที่ทางกรมหุ้นทางโรงจ่ายกิจตัวบัตรกิจบัตรนะบัตรจังการมาขอเตยจีอดการเงินเถื่ออดการเงินเถื่อจังที่ผมพอดนะปัญหาโน้ตใส่ทะเลเลยนะนะกิคือทะเลตะเลยปุ๊กการมาขอนักลวนไอ้แต่กอดนะกอดเจ๊ถึงชื่อกอดเถื่อไอ้กรอบปูนี่เวียดดอกตึ้งจังปะปอตะดอกปุ๊กกอดแต่ออกนี่นะเนี่ยสับรู้แต่ไม่เนี่ยได้นะก็มันตายกรอบปุ้ยเวียดดอกฉลันจังมีปะปอตะดอกครูนกอดกอดนั่งอ่อนเมียนการเงินเถื่อการนาก็อ่อนเมียนการเงินเถื่อจังให้กอดก็มันตัวบานกำไรได้บนเส้นจะกอดมันตัวบานกำไรตีมุ้ยเวียดปะปอตะดอกปุ๊กกรรมกรครูนไอเนี่ยกอดนะกอดคอมเถื่อเจือนะกรอบปุ้ยเนี่ยดอกเนาะให้บนเส้นจะปะปอครูนไอยังไม่ทิ้ดคือดอกครูซาปะกอดนะครูซาเตยจีวิอัดมีนประจำโน้นจังครัวซาการแต่ชีวิตพิบการแต่สอดซอยเตอร์ไอ้เปอร์เซนต์เดียวครัวซาถึงมูลวิการแต่สอดซอยครัวซานักสอดซอยนะจังสุกุมครัวซานักวิปะบอลเถอะปะปอลสุกุมชีตุมูลเตียนะให้จังยังเคยแทะมูลหนึ่งชื่อไอ้มุ้ยยังเถิดแต่กึศนะยังเถิดแต่กึศไอ้บานชวาลอยจากมูลสั้นมาจ้าจ้าอากุลอากุลจ้าจังสมจูนเตอร์ลูกศิลป์จิตอาสาบ้าสมอากุลจังจะสมทัวกาบอสไรเออสรบสังแคบหลังเว้งเตะตัวนักเพศสัตว์ได้มาเลยหลังท้าเนี่ยซาปรุกชอลออยพอลจีฟจูซองเกรบาดหนักการที่มือกิมส้มทัวกาสรบเตะตัวตัวนึงในอัฐานรูปหรือท่าในจอมแดนกะไว้ลูกบานบังกาสเพศสัตว์นี้บังกอบเนื้ออัตนาปิยางคือในจอมในเทียบจำพวกในจอมตรงนี้คือกะไว้จอง
บังฮางเตะตรงตัวหนึ่งปัตตพุทธธรรมเชียดคือขจรเปียถักขจรเหมือนมัดคือสำนาวตัดดอลสกรรมเพียบมุ้ยในธรรมเชียดได้ทวยออบานพอลปะปอลดอลปัตทานนกนองสังคมหรือก็ติกลายนี่เนี่ยบัสันจิขจรลังติดตัวหรือธรรมดาเต้าคือทาจีเรื่องมือสมัยธรรมนาปอนแต่บัสันจิขจรลังตัวจีตุ่มหงทุ่มได้เปรียบบานโดยจิบจุนึงวิอาปะปอลดอลเฮทารายนาสมปอนอย่างเช้านกนองสังคมกรรมชียังกระโดดจิกรูซานตัวเต่าจังเตะตัวหนึ่งกาซาปลุกจอลงไปนี่มันเมนเนี่ยนามุ้ยเมียนสมัติเพียบหรือก็เมียนอัติปวงกาซาปลุกจอลมันเตะก็ปั่นแต่กรอนทากับไว้กับจองอบรมหรือก็จองบังหางเทียบตัวหนึ่งปัญหาสังคมมันวิ่งเตะตัวหนึ่งซาปลุกจอลเนี่ยซาปลุกจอลคือสำนักตัดดอลบกกลได้เทอร์อำเภอกรอกนกนองสังคมปะปอลดอลสังคมกรุซากรุนแองกรุซากระโดดจีสังคมจีดจังพอลปะปอลนี่มุ่นหนุบงพอดคือดำเชียงปีกรุนแองเตะปอนแต่บอสังคมมวยสมบูรณ์โดยบกกลแบบนี้จะบอกใบว่าจังบกกลการในชราในช่วงสังคมการในชราน้อมอ้อยสังคมยืงสมบูรณ์ตัดโดยจนได้อากาศเตะหรือก็ทัวร์ไว้มวยมันก็ใบจังปากกาแบบนี้น้อมอ้อยสังคมยืงตัวตัวนพอลหรือเปล่าอุติห่อบกกลคาลโคหรือจึงกลางบองตัวบองทุ่มได้กอดโจชัดทัวร์อำเภอเหมือนก็ใบในช่วงสังคมกอดกระทาอำเภอบอกกอดตั้งหล่อเฮ้ยอาเฮ้ยก็ปอนแต่ก็ตัดบานเกิดตัดดอลประโยชน์ครูซาบอกก้อนก็ตัดบานเกิดท่าประโยชน์ครูก็ตัวชี้อย่างน่ากัดบานเกิดประโยชน์สังคมก็สังคมเจ็ดก็ตัวชี้อย่างน่ายังดังไอ้ท่าอยู่ไปชวนคือเชื่อสารทุกในประเทศจีนจังบัสันจีอยู่ไปชวนน้อมแต่ทราบปลุกน้องอำเภอมันอ้อชวนเขื่อนเงียนแสบเครื่องเงียนบองตัวบองทุ่มกาไว้กับจะบ่มพลายสอบแบบยางอปงมาได้กรมครูซาจังเวียวินังวินีดอมนักกาตีมวยคือวินเนคลุนไอวินเนคลุนไอไหมไม่ในท่าครูนึงบัดบองกาณาประเพณเปิดครับครูนึงบัดบองกาศักษาการนับบัตรบางการศึกษาเมตตาสังคมยังหนึ่งบัตรบางทุนเทียนหนุ่มมุ้ยมันจังบัตรบางทุนเทียนหนุ่มมุ้ยจังหนุ่มไปได้บกกลมุ้ยจังบกกลปีเตียนจังบกกลใบเตียนจังได้ตัวการทราบรูปปีก่อนนั้นนอมอยบกกลดอกเตียนนับรองสังคมหนึ่งบ่งก้อนสตักสกรรมเพียบมุ้ยได้มันเปล่ากันใดได้ชี้สังคมมุ้ยเพื่อเอารถทับิบาลยื่นได้กอดคอมผงก่อสร้างคอมผงอภิวัตบกสมัยเจ้าตัวหนึ่งกาบ่งกราบต่อจนขั้วโขดแบบนั้นอย่างประกาศได้ทราบปรุจจรคือจองสำนักเอาตัวเลยการก่อสร้างอำเภออักเกาะระบบบกกลมือกรมจังจองใหญ่ท่าเตสนะหรือก็สเปซซับได้กับไวมันเลิกหลังจองอบรมดอนมนุษย์ตุ้งเต้าเตียงซาซานุซาเตียงบกกลตุ้งเต้าลงกลุ่มเตียงนักดักน้อมรูปต่อปัญหาเอาคอมปังสร้างแต่อำเภอล้อทั่วแต่อำเภอล้อให้น้อมเพื่อนรูปประมาทเจ้าน้อมอำเภอได้เจ็บชุบเลื้องได้เจ็บประพบมวยน้อมเอาตัวหลักใจวินเนี่ยมาสมบัติคนองค์กรจราลูกองค์กรจ่าที่ผูกกับสายสื่อสัตว์ที่มือบางอย่างนี้จ่าตุลเดชสิงห์จนกิติกรกนังกิติมิตรัยลูกแม่บานสนับให้บางตุสนาให้ในการบอกสายสื่อสัตว์บักไม้ยังพิสนาลูกครูต่างอักเนียจ่านักลงแบกคราวลูกแม่นางบานตุสนาให้สังโยลปีกลำจานในสื่อสัตว์บักไม้ยังจีบันต่อเตี๋ยประธานในมาเป็นนิสวรรณยาสำหรับมันเตซันจ่าสมศักดิ์ลูกแม่มาการแบกจีบันต่อเตี๋ยในนองการวิธีสุภิสัตว์หนึ่งชีวิตนักนองแบกนี้ลูกแม่นางบานสนับตุสนานางบานสังโยลปีกลำจานในสื่อสัตว์บักไม้ยังจีบันต่อเตี๋ยปีสนาลูกครูต่างอักเนียจ่าโดยใช้สมเชิงจูบลูกครูจีบันต่อเตี๋ยลูกครูยังเลือกยศเพียรสัตว์ได้แบกนี้ลูกบ่านองแบกที่ปีนี้ชมบาทสมเลือกยศเพียรสัตว์มุ้ยได้บานเลื่องท้าตรอบจราบปลุยเรศะตรอบติดนะปลุยริกดบ่าเมียนี่จราบกับปลุยสัตว์กับปลุยจุดพูดตรอบจราบนี่คือสำนาวตัวเลยเนี่ยเมียนตรอบสมบัติก็โดยเฉพาะเมียนอมแน่เมียนบอลสะเมียนตัวในตีในขนมสถาบันเซ็งๆบ่าให้ด้วยท่ากอดปลุยการนากอดเมียนตรอบจราบคลายเตยเจ้าพลันคลายเตยเจ้าลุยคลายเตยกิสนีคลายเตยกิพยชับเชะบ่าหรือก็อมแน่ตัวในตีบอกกอดบ่าคลายเกบ่าดอกโหดดุมนายบีกางีหรือก็คลายอมแน่บอกกอดเตยบัดบองดอยไปการนามวยจังกอดกึดกอดควอลบ่ากอดกึดกอดควอลกรุเปลกรุเวเลียบ่าจมพูไอทาตรอบติดนะปลุยดิกิดบ่าจมพูเนี่ยได้สอดตรอบวิ่งก่อกอดบ่ามีอารมณ์นู่นเหมือนสกได้คือกอดกึดกึดนะกอดคลายปะปอดอจีอยู่เพียบบอกกอดกอดคลายปะปอดอครูซาคลายปะปอดอนะกดโกนเจ้าบอกกอดจังกอดกึดเมื่อไงปีเมื่อไงคือกอดคือทาบายบ่าบายเหมือนงานสำราญเหมือนลุ้ยก็กระทาตาเถ่าเท่าเรื่องได้ดำไปกับกอดเมียนตรอสมบัติเมียนหงนายเมียนบนสะหนึ่งเกตาสายล่างไปเด็กกอดพี่เนี่ยนั่งกอดเถ่าบ้านไอโฮสายล่างกอดเถ่าเท่าใบหน้าดำไปเมียนลอยคนตัวเรียนสายเถ่าเฟื่องไม่ดำไปกับกอดนั่งบาดตัวบ้านพอลของไรดำไปอยู่เหมือนจำชนะ
จังกอดกัดตากอดเถื่อการเงียบแบบนาจูนก้ากอดจองเถื่อการเงียบบานด้วยกีได้กอดจองหัวซีมุกจุ่มนุ้ยทุ่มดงด้วยกีได้ปั่นแต่กอดอัดมีนลาตะเพียบอัดมีนลาตะเพียบโดยสารทางกอดทีมวยกอดอัดมีนลาตะเพียบสำนาวเลยจุ่มไหนดังหรือก็สำนาวเลยทนเทียนบอกกอดบ่าจังเต้มีนิทาเนี่ยแต่คณีตรอติกนึงออกคณีมันสนอกชัดได้แม้จะทานเนี่ยคล้ายจะทั้งเมาบิคณีอดกุมเนตตามประกอบกึดได้ผลแต่ก่อนดังเธอไม่จองเยธากึดคณีกึดออกเวลาตะเพียบบ่ากึดบานกรรมดำกึดบ่าผลแต่ตัวอย่างนี้ยังเคยทาบ่าเนี่ยแต่บ่าเมียนตรอบช้านกอดควอลกับเป็ดแม่นผลแต่วีจิกาลอ๋อเชียงเนี่ยแต่เมียนเนี่ยแต่ควอลควายเรื่องเมียนตรอบติดดิฉันเนี่ยบุกกรุกรุ๊ปก็ใบอุซาชิยิมบานองกาโรคซีก็โดยจิกาประกอบการเงียบเซ็งๆมานุตเตอร์ทัวร์ออยชีวิตดูบ่อยยืงนักบานอรุณเรืองจ้าอคุณเจริญลูกจ้าจังสมจูนเตลูกประธานบ่าจังปัวสิพิสัตตรวจฉลาดปรวยเดชแสตรวจติดนะปรวยริกิดจังสิพิสัตนี่ชมสมประธานไปเลยลูกแต่ยังกอดบ่อสายบานกว่าขบายเลยจังสิพิสัตนี่วีอัดมีในเทปเตะคือมีในจอมแต่มาดองขอนแพรยังบ่อสายมาดองหมดเลยทีมวยคือตรอบชราตัวเดือดแสบมีเจ้าเปียถัดตรอบสมดายแต่เลยทนเพียนนะมีมีประนะโดยแกะนะเชื้อราอมนะมีเจ้าจุ่มป้วนเนี่ยได้สมบูรณ์ทนเพียนเนี่ยได้สมบูรณ์ตรอบอ่ะเหมือนไงเหมือนกับกระแทกตาก่อนถ่ายเพิ่มไม่ดำใบอ่อยตรอบบกอดอ่ะวีในทัดเทให้ดำใบทัดเทให้วีการแต่การทีมีเจ้ากอดกระแทกบัตรเส้นจะโยต่อได้นะมีแผลโยต่อได้ในตัวนี้กี้นะโยต่อได้ในตัวนี้กี้เจ้าบัตรเลยตัวนี้กี้ไปถ่ายเจ้าพลอนตากระดมเชื่อมกอดคอนะมวยเทียบแปะปอนหนึ่งตอบติดนะปลุยริกกัดเชื่อมบัตรเส้นจีเนี่ยอัดตอบหรือก่อนเนี่ยตอบติดกอดริกกัดมวยคือแทะเลยอย่างนี้เอาตอบบอกว่าการอ่ะบานเจริญกอดกระแทกอ่อยบานเจริญปีโพธาตอบติดแปะจังกระตัวนี้วีเปียปอนนี่จองติงนี่วีอัดกรุบนะมันจังกอดไปใครไปใครกอดกระทำมันจังตรอบก้อนเป็นแบบเนี้ยจังกอดเพิ่มไม่บานดีทมก่อนนะมันจังวีเตยหนึ่งท่าสู้ควอลหนึ่งกาไทยดาซาตรอบวีภาษาจีนควอลหนึ่งกาได้อัดมีตรอบสมอากุลจ้าอากุลอากุลเชิญลูกอย่างพวกกระบอกสายนี่ยังสมเชยจะลูกเสนอเชิญบ่าจังเตะโตนสุดเพชรแต่ลูกคู่ต่างบ้านเลิกลางทางตอบจานปรุเดซาตอบติดกาณาปรุริกันจึงยมตุนเฟอร์กาบันไทมโนสิกไดอัตนาคลาเตะโตนในหนังสือเพศสัตว์แต่พบแบบรอยเยอะมาตกหรือก็เลิกลางปลาจิกมันตอบรวมนี่จึงลูกครูกวาดบานบอสราอย่างบอกบายหายปนแทกยมสูงบางหางหรือตอบบันไทมอัตนาคลาเตี้ยแต่ยมเมียนเข้าไปกอดบ่าจึงเตะโตนหนึ่งเคลียร์ทีมวยเดือดาตอบจานปรุเดซานี่กู้ที่จมดอยมวยได้ยื่นกู้พิจารณาอย่างสำคัญบำพอดและเตะตัวหนึ่งไปหาจีเพียบรวมระบายอยู่เมนิธาการน่ายื่นกึดเต้าพิจารณาเต้าเมนิธารัตต์พ่อดอกไม้ในแต่ตัวบ้านนะบ่ายื่นทั่วไปเต้าเป็นบ้านกึดพิจารณาลูกจีจุ่มน้อยมุ้ยน้อมเอายื่นตัวพ่อดอกไม้ช่างตอบจราบปลุยสารนะยื่นปลุยขนมกาเรียบจอมตกดักกับออยแบบบองใหญ่จอมคือกับออยแบบแข็งถึงไม่โรควิธีสารนะกาเปรือโรคพ่อจุ่มน้อยอยู่บ้านการแต่จราบเต้าจราบเต้านั่งเตะตัวหนึ่งไปหาหนึ่งตอบจราบไอ้จุ่มเลือกโยกเคลียบรรทัดเตี้ยนะตรอบติดการนับปรุริกิดจังมีนาทราบชูบตัวนั้นเคลียขังด้ามตรอบจราบปรุริษาจราบกอบปรุยติดกอบปรุยตรอบติดปรุริษาสำนาวดอลตรอบติดจราบปรุริษาจราบมันนะเว้นจ้าอาฟีนั่นโดยไหนตรอบติดการนับปรุริกิดจังยังดังให้ท่ามนุษย์นุ่งสังกุมหรือไม่แต่ปัตนาจองบานเอาชีวิตบักลุ่นประกอบโดยสเปกมงคลเมียนตรอบสมบัติเชรานเติบเพื่อเอาชีวิตบักลุ่นโปเป็นโดยกลางวัดเพียบดอกปู่ก็ปั่นแต่เตะโต้งแต่นังปัญหาตรอบติดปรุดิกิดจังแต่งยืงแต่งเกยหรือไม่แต่เมียนจูบหรือปัญหาหนุ่มเป็นเลยยืงเมียนดำต้นติดหรือก็ตรอบสมบัติยืงปีบะเตะโต้งตีนุ้ยคือขนมกาทั่วชีวิตเพียบบ่อยยืงเมียนการิจุมราอ้นทั่วชีวิตเพียบบ่อยยืงนั่นคือเมียนเพียบเมียนกาหกกรุกรันหกจบการนาคาหกจบกรุกรันน้อมเอาชีวิตเพียบบ่อยยืงนั่นคือทูเทียโกนเจ้าบานศักดิ์สารินโซดบรรทออกางี้เอาไว้เสียเสียบานกะหล่อจังเมียนตาการเกิดบอกก่อนตรงนี้คือเกิดรบเพลารบซีแต้มดองการรบซีเธอไหมดำไม่เอาวิจุมไหน
รคซีทำไมทำไมเป็นพอล้อรคซีทำไมเติร์ดตรอบกอดกอดกอดปิดเต็กตัวจราจังการปลุยบกอดไปนี่คือสำนักตอนปลุยจับดำทำไมปิดเต็กอ่อยการตัวจราลางโดยการจะน่ารคซีของเมียนมาบ่สั้นจีกอดเต็กให้กอดมันชี้เยี่ยมทองการริกเกิลหรือก็บังกอดการไงบกอดอริจมันเต้เมนิธาอยู่ตัวอ่อนลิงการหนักกรอโตกรอโต้ดอลหนักการจอบแต่มตอนครูซานั่นคืออ่อนโกนคอยหนักกดครูซาเตะกลุ่มก็โกนอ่อนหนักกดปัญหานี้ได้ยังก็อาจเปรียบเทียบอยู่บนหนังซาซานุเซอร์มันได้เตะโต้งหนึ่งตรอบจะรับปลุกซาตรอบติการนะปลุกได้เกิดปลุกไอ้จุดไหนวิจิตรก็เปรียบมันถึงตรอบสมบัติบุได้จุดไหนวิจิตรคือจะตรอบสมบัติตีมวยไอ้ลูกต้องจีบบอลนู้นจังเบอร์ซาบจูบหนึ่งสถานเพียบไปนี้จองบังฮันดอซาซานุเซอร์ทุกเต้าบาเตียสลัดบอกยมบ้านก็โดยสลัดติดเตี้ยท่าบอบโอนเมียนจุดไหนดังจะเอาเนี่ยโอนกวนนะตายเรียซาคาเปียกบอยพลิกหรือบัดบองโดยการนามวยรูปโอนไอ้ชีวิตบอลแทนเตี้ยการติดจะเอาเต้าจะบอกก็เลยรู้ก่อนเหมือนดูแนวรู้เสื้อดอกชนะประจำสลาหายบอกโอนเมียนจุดไหนดังเตจเจดังแต่ครูนยังสมัติเพียบอ้อนอ่ะสมัติเพียบโอนเต้าแต่บ่นโตในการชี้เยี่ยมอ่ะผิววัดครูนไอ้การติดเชื้อล้างโดยเจได้คลางหายสลาหายชี้เยี่ยมการติดปูเต้าปูเต้าเราโคตรครูนยังคลายชี้บอกก็เนี่ยได้จิตทุนเทียนของการวัดติดเชื้อบ่าวกดจังเตะตรงนั้นเป็นสัตว์ตรอบจานปูสัตว์ตรอบติการนับปูกระตั้งจุดบาดบอกสลายกำลังมาจ้าคนจานปูจ้าสมจูลูกูจ้าบ่าแล้วลูกครูกอดบานบอกสลายบอกบายรู้จะหายนะปัญไตยมกวนตาส้มโบกสระบันเทมเลือยบอลกอดคละแทมเตียนบาตรอบจราอ้นปลุยดาซาตรอบไตกาลนะปลุยกิดบารอยซานั่นคือปลุยปลุยดาซาไอดาซาคลายบัดบองดอยประการนาเซนเซงโดยเชี่ยเมียนเพลิงแช่เตะรวมเมียนอุปาตะเฮดไอเซนเซงนั่นเพื่อไอกอดนั่นบัดบองจังไห้บ้านเชี่ยกอดเมียนกาปลุยบารอมและมันจองออยบาตรจึงก่อนเมียนกาปุยบรอมครั้งแต่เธอยังไม่ออยกุ้งและรีไอตรอบติดนั่งก่อก่อนเมียนกาปุยบรอมได้ก่อนคลาจโรตัวตัวเตียนเหมือนบานก่อนรีโรวิธีกรบแบบย่างดำใบเธอออยก่อนนั่งบานตัวตัวเตียนก่อนกึศวิจารณาแต่ตาก่อนเราบังการหมกบ่อไอเธอไอดำใบบานครูนครัวซาครูนนั่งบานตัวตัวหม้อนูพอหล่อบานตัวกาหุบจอกหล่อรัวนูหล่อฉันก็ก่อริกิดคอมแปลงได้ฉันตามยาสเปียสันที่ยืนเคยทาเมียนก็บิบะกรอก็บิบะฉันกับใบยืนอบรมยืนทาเมียนทาเอายืนฟืออันวอดตามสเปียสันนั่งตรงตรงเทปสันที่บาควัดเมียนก็บิบะฉันตายืนกูโยดำรับตามคลาหรือมวยยังไงผัวท้าเมียนหายยังเต่าแต่เฉลี่ยออกการหรือโยกอะไรนะได้จิตใจสบายจังชีวิตรู้เราระบอมนึกคือแต่ถ้าบ่อบ่อริพกน้องมโนสิจิตนาฉันกูแต่กอดริโรกเนี่ยเปลอคลาคลาดำใบลมหายกายดำใบเมียนเพียรสบายริริคลาความปลุยแต่เกิดปลุยแต่นังเป๊กคือออกการแต่เมียนท่ามันอ้อยกึดเต้กึดคลาได้บนแต่เมียนเปรคลาเถ้ากอดเมียนกาหน้าได้รีรีบานคลาตีเตียจ่อว่าจังเฮเนี่ยกรอกันจังเลยกาหน้ากอดปลุยกึดเปรเต้านะกอดอันเมียนเปรหรอกกาหน้าสบายคลากอดกึดแต่ปัญญากึดเฟอร์อ้อยควบบาก่อนนั่งกอดอัดสเตรสว่าสกปรกเพียบก่อนนั่งกอดมันเศร้าอ้อได้จังโดยฉันเนี่ยยังเท่าแต่เมียนกาคลาลมหายจังแล้วน้ำใบอ้อยขวบบานั้งเวียตัวบานเอาสกุลเทียบอ๋อมาไอ้จังเมียนท่าน้องในนั้งยังเมียนจังท่าอ้อยยังนั้งมันริกเกตได้มันริกเกตซ้อนได้ส้มอ้อยริกเกตคลาได้ปัจจัยอ้อยเมียนเปรย์เลียว่าสำราบครูนไอ้นังพองบ่าส้มอ้อยว่าเป็นจ้าเอาคนจราจรการเชิญจะรวมแค่นี้หรือจะให้พิการวิธีในช่วงกรมินสเพอร์เจนุสาวรีปิโลกเจสมาร์ตลูกค่ะจ้านี่คือทางตัวตัวเสียคะแนนลูกจ้าอาคุณมาดองตีลูกจ้าจ้าทุรเดชนิกชนเจตีกรบนังเจตีมิตรัยเคยทาไปเปลี่ยนในการวิธีสุภิสัตนังชีวิตนักน้องไปนี้กบาลเชียนโจมาดาติเป็นเจ้านิกชมกสมแทรมนกุลจุบุกาจุดเกตุกดาตามนางตุสนาระบอลูกเนตตั้งติดดามประหดมาดาไปนี้สมทุรเดชนิกชนตั้งอ้อลูกเนตประกอบการศึกในศกสุภะมงคลกรุบกรมครัวซาในขนมไปนี้นิกชมรวมนังลูกครูตั้งอักเนสสมอคุณนังสมจุบิบลี
สายรุ่งเรืองเก๋